如今300块钱人民币在你们的城市能干嘛？吃一餐饭，还是买一个礼物送给你喜欢的他？不，这年头300块钱的礼物不会让你和他发生故事，发生事故的概率还大一些。但是在越南岘港，300块钱3小时的澳代导游之旅，真的能让你们买回初恋般的感觉。那今天跟着老黄体验看看，是不是真的这么一回事 ？Morning， 兄弟们。也不是 Good morning 啊，是大下午了。昨天在那个 KTV 玩断片了嘛，然后他们 KTV 呢是有一个澳代导游服务的，所以昨天呢断片之前，老黄和钱哥已经约了这一个服务。然后现在的话，小姐姐应该快到我们酒店了。然后今天就开启我们的岘港澳代导游，走起！又见到你这个活该了。今天约了那个澳代导游啊，昨天在 KTV 玩断片了，我们不是约了吗？OK， 可以啊，没问题。昨天喝大了，昨天 KTV 你玩的是够猛的哈。好嘞，好。钱哥等不及了，一直期待着我们的澳代导游到来。有妹子。Hello， 哇，鬼公公点哦。Hello， 我们的澳代导游小姐姐 ，OK， 钱哥给你选，坐哪台车？都可以。这么随便的男生啊你？啊，现在随便。现在随便。我比较喜欢老板。bạn này thích em hơn. 喜欢老板。cái này giúp anh gọi được không? Wow, 好贴心，好贴心，好贴心。cảm ơn em, cảm ơn em. OK, let's go, let's go. Đi đường nào? 哇，幸福的男人！小姐姐车技很好哎。Em tên là gì? Miu. Miu, ok. Em sinh năm bao nhiêu? 200. Trẻ thế. Oh my god, anh tưởng là 207个。số tuổi làm lập phu啊。兄弟们，这种天气在岘港哇，找我们的澳代导游骑个摩托車帶我們遊岘港，那真的是非常惬意的哈。Em có người yêu chưa? Em 10 người yêu, đợi anh tới là người 11. Hạnh phúc quá, hạnh phúc quá. 好，我们到加油站啦，先把油加上，不然的话期间没有油了就尴尬了。好，兄弟们，大福利！看老黄视频领取价值1000元的看片神器爱米电视盒。首先非常感谢香港爱米视讯对本期内容的大力支持啊！爱米电视盒让老黄包括所有的海外华人朋友都多了一个看片的选择。那这一款爱米电视盒的牛逼之处，可能大家都不太了解，那你们可以打开 YouTube 搜一下，有很多科技博主都对它进行了一个全方位的深度评测，体验值真的拉满。那老黄亲自体验过后呢，真的被它惊艳到，高画质的输出，在看老黄的探店视频的时候，仿佛让你深入其境一般。另外呢，它的影视资源库非常的夸张，正不正经的电影都有。所以说平时老黄排解寂寞的时候都是用它来看片。老黄最爱看的这种球赛什么都得靠我们的这一个爱米电视盒。在海外生活喜欢看球赛的兄弟，你们肯定是知道的。另外呢，它很牛逼之处的一个智能语音操控系统，只要大家动动嘴就可以搜出你们想要的内容。家里面的老人小孩动动嘴也可以轻松使用这一个爱米电视盒，他们家的智能遥控器非常方便。那为了感谢兄弟们对老黄的支持呢，老黄会在每一期介绍爱米电视盒的内容评论区抽取2位幸运儿送给他爱米电视盒。另外大家需要的话，想购买的话，老黄也会把购買鏈接放在置頂評論區，大家趕緊衝！ OK， 多桑，好仔個 M 點㗎？剛才看你坐的車，幸福的笑得合不攏嘴啊！有女生的都不一樣。車子加滿油，我們出發！哇，紅的大海，人美還是海美？em thấy biển đẹp hay là em đẹp? Em đẹp. Wow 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 wow. 岘港的海太美了。你这么做很危险的哟。好美啊！
了我们这个韩市场就韩典来。那这一个韩市场呢，它主要是游客会过来买一些纪念品啊，或者是一些岘港的土特产之类的。然后前方呢，就到了我们这一个粉红教堂。粉红教堂到啦，把车停好，我们开启我们的岘港景点打卡。温馨呀，牛仔公園點呀？到啦，大哥叫哥哥。哎，該暖點呀？那個粉紅教堂的正門呢是進不去的，但是呢，我們的小姐姐路子很遠，有地方可以進去。em cao mét mấy? Mét 62, bảo sao mà cao thế? Em còn đeo cao gót nữa. Trời ơi, cao hơn anh rồi, chết rồi. Em đập giùm cho. Thế em cũng là người Đà Nẵng luôn. Em cũng đang thế một Thế thì mấy chục cây thôi, rất là gần. Anh có về quê không? Em dắt anh về quê lắm á. 贤哥，你身高有压力了哦，小姐姐比你高。你看清楚一下，那个地有。又开始狡辩了，又开始狡辩了。你少往一点。太影响我，影响。他就是我比较高。哎，我们小姐姐情商满分，我的天哪！兄弟们，让你们看一下贤哥的真面目。跟小姐姐在一起的时候笑得合不拢嘴，跟老黄在一起的时候就是愁眉苦脸的。到了，我们要绕到背部这边来。兄弟们，你们要是想打卡这一个粉红教堂的话，你们这个时间点一定要选好，一定要在4点半之前来到，不然的话就进不去了。小小的遗憾，但是没有关系，我们岘港景点多的是。话不多说，我们下一个景点，我们到了韩市场，带大家逛一下。老黄也是隔了2年多没有来啦。你要绅士一点，你要带女生过马路。Anh có thể mua trái cây này, trái đồ cây. lưu niệm này, quần áo này. Nếu mà anh chọn sai thời tiết anh có thể thay đổi quần áo ở đây. Em muốn ăn gì? Anh muốn ăn thịt người. 所以说，如果要是大家来到岘港的话，想带一些手信、一些礼物，可以来到这个韩市场去购买，对吧？里面什么都有。要啥有啥。对。Em muốn mua gì? Mua những đồ dễ thương. Cái này xem nào. Cái này dễ打。谦哥没有份，谦哥可以回家了。我站这，không nói了。兄弟们，这个价格还是虚高的，大家来的话一定要砍价。给你了，跟gì đây？ 你这个太骚了吧！我同意。你同意啊？我也同意。Thế cuối cùng là em không tặng em rồi. Hết rồi, anh mua những riêu đi, những vàng, không sai cho anh. 这一条道的话，就是他们这里的小吃街。menu，xem nào，这边有好多饮品啊。谦哥，你吃什么呀？哎，你吃美？吃美眉？要邊解？ Hai. Đẹp rồi, không cần đâu. 看一下谦哥吃什么？这是什么来着？cái này cũng là đặc sản của Đà Nẵng luôn hay là thế nào？反正老黄肯定是吃不惯这种的。你和小姐姐一起吧。啊，没有，我們只是溫做個禮貌而已。Ê, cái nước chấm này là nước chấm gì đây? Mắm. Wow, ngưỡng mộ quá. Hảo甜哈。哎，谦哥，过分了。哎呀，是自然發揮的，本性使然了，对呀，本性。哎呀，看不下去了，你们赶紧吃，赶紧走吧。ăn no chưa? Baby. 嗨糖rồi đấy，嗨糖啊，果安哈。这个点呢，在岘港的城区漫步非常惬意。然后现在我们再去海边，那这样子一个安排真的是不要太完美啊。我们小姐姐好勇啊，见缝插针，我的天哪！
山茶半岛云雾缭绕，非常的美啊。拎鞋小弟，開JM 燈飾啊，空膽扁啊。太舒服了，这就是自由的感觉，兄弟们，自由的感觉，自由的恋爱。哦。喂，你为什么把我的心给毁了？好浪漫啊，你们俩。老黄穿的鞋下不去呀。你不抱一下人家，哎呀！澳代导游之旅玩得非常开心啊！今天我们老板娘非常给脸，一起过来跟我们参与了这一个行程。然后今天的这一位小姐姐，哇，女友感满满，老黄超喜欢，好吧？今天真的是玩得非常开心啊！那我觉得，如果要是大家来到岘港的话，我觉得 Angel 酒吧他们家的 KTV 可以体验一下，可以，真的不错，妹子整体的一个氛围啊，还有包括说消费啊，我觉得都是 OK 的。然后再到这个澳代导游之旅，大家一定要选上100万，3个小时玩得开心的。特别是今天老黄这一位女友感满满的小姐姐，大家一定要点上啊！我们老板娘的话不一定有時間，是真的不一定有時間。嗰條係空嗰條站đúng không? OK, nhưng mà bàn này thì anh thích quá. Anh cũng muốn là tất cả mọi người nếu mà đến Đà Nẵng thì có thể book em này để có một cái chuyến du lịch mà đi rất là vui vẻ. OK， 好，那今天视频就到这里啦，我是老黄，带你们看不一样的岘港，我们下个视频见咯。好，tất cả mọi người bye bye thôi, bye bye. Không hôn cái à? Heavier, something on my chest.